거친 숨소리가 텅 빈 산골짜기를 가득 메우고 있었는데 그것은 마치 짐승의 단말마처럼 애처롭고도 처절하게 들려왔다. 돌석은 등 뒤에 짊어진 지게의 무게가 천근 쇠덩이라도 되는 양 한 걸음을 떼는 것조차 힘겨워하며 비틀거렸다. 앙상하게 마른 나뭇가지들이 제 살을 부비며 내는 스산한 소리가 귓가를 때렸고 발밑에서 바스락거리는 마른 낙엽 소리는 마치 주인의 심장을 목재는 형틀 소리 같았다. 차가운 늦가을 바람이 목시를 파고들었지만 돌석의 이마와 등줄기에는 식은 땀이 비오듯 쏟아지고 있었다. 그는 거친 숨을 몰아쉬며 잠시 걸음을 멈추고 하늘을 올려다 보았는데 회색빛 구름이 잔뜩 낀 하늘은 금방이라도 눈물을 쏟을 듯 우중충하여 그의 참담한 심정을 대변하는 듯했다. 등 뒤에 거친 숨소리를 들으며 행여나 짐이 될까 숨소리조차 죽이고 있었는데 그 고요함이 오히려 돌석의 가슴을 후벼 파는 날카로운 비수와도 같았다. 어머니, 조금만 더 가면 됩니다. 그곳에 가면 경치도 좋고 바람도 시원하니 답답한 속이 뻥 뚫리실 것입니다. 돌석은 짐짓 아무렇지 않은 척 밝은 목소리를 내어보려 했으나 끝내 목구멍에서 터져나오는 울음을 삼키느라 목소리는 형편없이 떨리고 있었다. 등 뒤에서 노모의 가볍디 가벼운 몸이 느껴질 때마다 돌석은 억장이 무너지는 듯한 슬픔에 다리가 풀릴 지경이었다. 뼈만 앙상하게 남은 어머니의 몸은 마치 깃털처럼 가벼웠는데 이는 지난 수년간 이어진 흉년 속에서 자식과 손주들에게 한 숟가락이라도 더 먹이려 당신의 몫을 덜어내신 결과임을 누구보다 잘 알고 있었기 때문이다. 오냐, 내 새끼가 힘들지 않 터인데 이 늙은 어미가 무거워서 어쩌노. 노모의 쇠갈라지는 목소리가 돌석의 귓가에 닿자 그는 입술을 꽉 깨물어 비명처럼 터지려는 오열을 틀어막아야 했다. 지게 멜빵이 파고든 어깨에 살점은 지식여져 쓰라렸지만 그 육신의 고통은 지금 그의 마음속에서 휘몰아치는 죄책감과 절망에 비하면 아무것도 아니었다. 산세는 점점 더 돌석은 쉬지 않고 발걸음을 재촉했으니 이는 잠시라도 멈추어 생각이라는 것을 하게 되면 당장이라도 무릎을 꿇고 어머니를 다시 집으로 모시고 가고 싶은 충동에 사로잡힐까 두려웠기 때문이었다. 바위 틈새로 불어오는 바람 소리가 마치 이 불효자식아 네가 정녕 사람이냐 라고 꾸짖는 듯하여 그는 고개를 더욱 깊이 숙이고 땅만 보고 걸었다. 돌석이 이 끔찍한 산행을 결심하게 된 것은 불과 사흘 전 마을을 휩쓴 기근이 극에 달했을 때였다. 마을 어귀의 당산나무 껍질마저 모조리 벗겨져 하얀 속살을 드러낸 지 오래였고 흙을 파먹다 죽은 아이들의 시신이 거적에 덮여 실려나가는 것이 일상이 된 지옥 같은 나날이었다. 돌석의 집 부엌가궁이에는 냉기만이 감돌았고 쌀독은 바닥을 긁어도 먼지조차 나지 않을 만큼 텅 비어 있었다. 며칠을 굶은 어린 자식들은 울 힘조차 없어 쾌행한 눈으로 천장만 바라보고 있었고 젖이 말라버린 아내는 빈 젖을 물린 채 소리 없는 눈물만 흘리고 있었다. 그러던 어느 날 밤 아내는 돌석의 소매를 붙잡고 표독스러우면서도 애절한 눈빛으로 속삭였다. 여보, 이러다가는 우리 식구 다 죽습니다. 웬마을 박서방네도 늙은 모셨다 합니다. 입 하나라도 줄여야 새끼들이 살지 않겠습니까? 어머니도 손주들이 굶어 죽는 꼴을 보느니 차라리 그 편을 원하실 겁니다. 아내의 말은 서슬 퍼런 칼날이 되어 돌석의 심장을 난도질했지만 그는 차마 아내를 나무랄 수 없었다. 그것은 잔혹한 현실이었고 피할 수 없는 선택에 기로웠기 때문이다.
돌석은 산 중턱의 너럭바위에 잠시 지게를 내려놓고 거친 숨을 골랐는데 노모는 그제야 굽은 허리를 펴며 주위를 둘러보았다. 아이고, 여기가 어딨냐? 참으로 깊은 산중이로구나. 예전에 네 아비와 함께 나물 캐러 왔던 그곳 같기도 하고. 노모의 눈은 이미 침침해져 사물을 제대로 분별하지 못했으나 그 목소리에는 아들과 함께 역력했다. 돌석은 차마 어머니의 눈을 마주치지 못하고 먼 산을 바라보며 떨리는 손으로 물통을 건넸다. 목마르시죠? 물 한 모금 드세요. 노무는 아들이 건네는 물을 받아 마시며 주름진 손으로 아들의 땀범벅이 된 얼굴을 더듬어 닦아주었다. 그 거칠고 투박한 손길에서 전해지는 온기는 돌석의 얼어붙은 마음을 녹이는 동시에 그를 지옥불에 더 고문과도 같았다. 이 손으로 나를 키우셨지. 이 손으로 평생을 밭일하며 나를 먹여 살리셨지. 돌석의 뇌리에는 어린 시절 어머니의 등 뒤에서 느꼈던 따스함과 장성하여 병석에 누웠을 때 밤새 머리맡을 지키던 어머니의 모습이 주마등처럼 스쳐 지나갔다. 다시 지게를 짊어지고 산을 오르는 돌석의 발걸음은 선영을 받은 주인의 그것처럼 무겁고 덜이었다. 산길 옆으로 이른 물을 산새들이 지저귀고 있었지만 돌석에게는 그 소리가 마치 곡소리처럼 들려왔다. 그는 억지로 잡념을 떨치려 발밑에 돌부리를 세게 걷어차 보기도 하고 의미 없는 헛기침을 해보기도 했으나 가슴속 깊은 곳에서 차오르는 비통함은 어찌할 도리가 없었다. 해는 어느덧 서산 마루에 걸려 붉은 노을을 토해내고 있었는데 핏빛으로 물든 하늘은 곧 닥쳐올 비극을 예고하는 듯 섬뜩했다. 어머니, 춥지는 않으세요? 돌석이 묻자 노무는 지게 위에서 고개를 저으며 대답했다. 나는 괜찮다. 네가 힘들어서 어쩌노. 내 걱정은 말고 천천히 가거라. 나는 내 등 뒤 말의 돌석은 결국 참았던 눈물을 왈칵 쏟아내고 말았으나 소리내어 올 수도 없어 입술을 깨물어 피가 배어나왔다. 어머니의 사랑은 죽음으로 향하는 길목에서조차 오로지 자식을 향하고 있었던 것이다. 어느새 인적이라고는 찾아볼 수 없는 깊은 골짜기에 다다랐을 때 주위는 어둑어둑해져 사물의 분간이 어려울 지경이었다. 이곳은 마을 사람들도 호환이 두려워 발길을 끄는 지 오래된 그야말로 버려진 땅이었다. 돌석은 이곳이 어머니를 모실, 아니 버릴 장소임을 직감했다. 차가운 바람이 계곡 사이를 휘몰아치며 기괴한 울음소리를 내었고 앙상한 귀신이 춤을 추는 듯 흔들리고 있었다. 돌석은 떨리는 다리를 진정시키며 적당한 바위 아래 평평한 곳을 찾았다. 이곳이라면 비바람은 피할 수 있을 것이고 짐승의 눈에도 덜 띄리라 생각하며 스스로를 위로했다. 어머니, 다 왔습니다. 여기서 잠시 쉬었다 가시지요. 돌석은 지게를 내려놓으며 최대한 다정한 목소리를 내어보려 했지만 그 목소리는 건조한 낙엽처럼 바스락거렸다. 노모는 아무런 의심 없이 지게에서 내려와 아들이 깔아준 집단 위에 자리를 잡고 앉았다. 돌석은 품 안에서 주먹밥 2덩이를 꺼내어 어머니의 손에 쥐어드렸다. 며칠을 굶은 아내가 눈물을 머금고 쌀독 밑바닥을 긁어 만든 피 같은 주먹밥이었다. 어머니, 이거 드시고 계세요. 저는 잠시 저 아래 샘터에 가서 물을 좀 떠오겠습니다. 목이 말라서 견딜 수가 없네요. 돌석의 거짓말은 서툴기 짝이 없었으나 노모는 빙그레 웃으며 고개를 끄덕였다. 오냐? 다녀오너라. 조심해서 다녀와야 한다. 날이 어두우니 발 헛디디지 않게 조심하고
노모는 주먹밥을 입에 가져가는 대신 소중한 보물이라도 되는 양 품속 깊이 갈무리했다. 돌석은 그 모습을 차마 끝까지 지켜보지 못하고 황급히 몸을 돌렸다. 심장이 터질 듯이 쿵쾅거렸고 다리는 후들거려 제대로 서 있기조차 힘들었다. 지금 돌아서면 다시는 수 없을 것이라는 생각이 뇌리를 스쳤지만 굶어 죽어가는 자식들의 얼굴이 그 생각을 덮어버렸다. 그는 도망치듯 어둠 속으로 발을 내디뎠다. 발걸음을 옮길 때마다 등 뒤에서 어머니의 시선이 느껴지는 것 같아 돌석의 등쫄기에는 소름이 돋았다. 그는 뒤를 돌아보지 않기 위해 필사적으로 앞만 보고 뛰다시피 걸었다. 나뭇가지가 얼굴을 때리고 가시덤불이 옷을 찢었지만 고통은 느껴지지 않았고 오직 이 지옥 같은 상황에서 벗어나고 싶다는 본능만이 그를 지배했다. 그러나 산을 내려오면 내려올수록 가슴 한구석에 뚫린 구멍으로 찬바람이 숭숭 들어오는 듯한 허전함과 공포가 밀려왔다. 내가 지금 무슨 짓을 한 것인가? 천륜을 어긴 놈이 살아서 무엇을 하겠는가? 돌석의 머릿속은 혼란으로 가득 찼고 죄책감은 거대한 바위가 되어 그를 짓눌렀다. 그때였다. 어둠이 짙게 깔린 산길을 정신없이 내려오던 돌석의 발에 무언가 희끄리끗한 것이 밟혔다. 처음에는 줄 알았으나 자세히 보니 그것은 하얀 꽃잎들이었다. 늦가을 산 중에 웬 꽃잎인가 싶어 그는 멈칫하며 바닥을 내려다보았다. 어둠 속에서도 희미하게 빛을 발하는 그 하얀 흔적들은 산 위쪽에서부터 끊어질 듯 이어지며 길게 늘어서 있었다. 산을 내려오는 돌석의 발걸음은 마치 쫓기는 짐승의 그것처럼 위태롭고 다급했다. 등 뒤에서 자신을 부르는 소리가 들리는 듯하여 몇 번이나 흠칫거리며 뒤를 돌아보려 했으나 그럴 때마다 그는 어금니가 으스러지도록 깨물며 고개를 세차게 저었다. 앙상한 나뭇가지들이 제사를 비비며 내는 기괴한 마찰음이 마치 내 이놈, 천하의 몹쓸놈 하고 귀를 막고 싶었지만 그 소리는 뼛속까지 파고들어 그의 양심을 난도질했다. 발밑에서 바스락거리는 낙엽조차 그를 비난하는 것 같아 돌석은 제 발소리를 죽이려 애썼으나 거친 호흡과 요동치는 심장 소리는 칠흑 같은 산중을 가득 메우고 있었다. 그가 도망치듯 내달리는 이 길은 단순한 하산길이 아니라 인간으로서 지켜야 할 마지막 도리를 저버리고 짐승의 길로 들어서는 나락과도 같았다. 돌석의 머릿속은 뒤죽박죽 엉킨 실타래처럼 혼란스러웠고 그 혼돈 속에서 지난 몇 년간 그를 아니 온 마을을 지옥으로 몰아넣었던 참혹한 기억들이 독사처럼 고개를 쳐들었다. 기억은 지독한 가뭄이 시작되던 3년 전으로 거슬러 올라갔다. 하늘은 무심하리만큼 푸르렀고 땅은 거북이 등처럼 쩍쩍 갈라져 비명을 질렀다. 봄에 심은 씨앗은 싹조차 틔우지 못한 채 말라 비틀어졌고 여름 내 내리쬐는 부약볕은 들판의 모든 생명을 태워 죽였다. 마을 어귀의 우물은 바닥을 드러낸 지 오래였고 사람들은 진흙 섞인 물이라도 얻기 위해 서로를 밀치고 욕설을 퍼부었다. 비다. 비가 온다. 누군가 외치는 소리에 모두가 하늘을 올려다보았지만 그것은 지나가는 구름이 흘린 몇 방울의 눈물일 뿐 대지의 목마름을 채우기에는 턱없이 부족했다. 굶주림은 사람의 인성을 갉아먹는 가장 무서운 병이었다. 이웃 간의 정은 말라버린 쌀독처럼 바닥을 보였고 밤이면 남의 집 담장을 넘는 도둑이 들끓었다. 개 짖는 소리가 끊긴 지는 이미 오래였는데 이는 굶주린 사람들이 마을의 계란개는 모조리 잡아먹었기 때문이었다. 돌석의 집도 예외는 아니었다. 곳간은 텅 비어 거미줄만 무성했고
아이들은 배가 고파올 힘조차 없어 흙바닥에 누워 퀭한 눈만 껌뻑이고 있었다. 그 참혹한 풍경 속에서 돌석의 아내는 하루하루 말라가면서도 도끼를 품어갔다. 젖먹이 막내가 젖이 나오지 않는 빈 가슴을 파고들며 자지러지게 울어댈 때마다 아내의 눈빛은 점점 더 서늘하게 변해갔다. 어느 날 밤 달빛조차 들지 않는 어두운 방 안에서 아내는 돌석의 바지가랑이를 붙잡고 오열했다. 여보, 더는 못 견디겠습니다. 오늘 아침 아랫마을 최씨네가 늙은 아버지를 지게에 지고 산으로 갔답니다. 사람들은 욕을 하면서도 속으로는 다들 부러워하는 눈치였습니다. 아내의 말은 돌석의 가슴을 철렁 내려앉게 만들었다. 무슨 소리야? 사람이 할 짓이 따로 있지. 어떻게 부모를 산에다 버린단 말인가. 돌석이 버럭 소리를 질렀지만 아내는 물러서지 않았다. 그럼 다 같이 죽습니까? 당신 눈에는 저 늙 보이고 굶어 죽어가는 새끼들은 안 보입니까? 어머니는 살 만큼 사셨잖아요. 하지만 우리 아이들은 아직 피레 달마른 것들입니다. 아내의 절규는 비수가 되어 돌석의 심장에 꽂혔다. 돌석은 아내의 입을 틀어막고 싶었으나 그녀의 말이 틀린 것이 하나도 없다는 사실에 절망했다. 옆방에서 쿨럭거리며 마른 기침을 토해내는 노모의 소리가 벽을 타고 넘어왔다. 평생을 자식 뒷바라지에 헌신하며 뼈가 삭고 살이 내린 어머니였다. 아버지가 일찍 돌아가시고 홀로 된 몸으로 남의 집 허드레지를 하며 돌석을 키워낸 그 세월이 얼마나 고단했을지 돌석은 누구보다 잘 알고 있었다. 하지만 눈앞의 현실은 그 효심마저 사치로 만들었다. 아이들의 배가 붓고 팔다리가 앙상해지는 것을 보며 돌석의 마음속에서도 무서운 생각이 싹트기 시작했다. 어차피 어머니는 기력이 쇠하여 오래 못 사실 테지. 차라리 고통 없이 가시는 게 나을지도 몰라. 스스로를 합리화하려는 악마의 속삭임이 밤마다 그를 괴롭혔다. 효자라 칭송받던 돌석이었지만 굶주림이라는 괴물 앞에서는 그저 나약한 인간일 뿐이었다. 며칠 전 윗마을 박서반이 산에서 혼자 내려오며 짓던 그 묘한 표정. 죄책감과 안도감이 뒤섞인 그 얼굴이 돌석의 내리에서 떠나지 않았다. 결국 돌석이 무너진 것은 막내 아들이 흙을 주워 먹다 피똥을 싸며 쓰러진 날이었다. 아이의 창백한 얼굴을 보며 돌석은 결심했다. 지옥에 떨어지는 한이 있더라도 내 새끼들은 살려야겠다. 그는 어머니를 업고 산으로 갈 지게를 손보았다. 지게 멜빵을 조이며 흘린 눈물은 흙바닥에 떨어져 흔적도 없이 사라졌다. 어머니, 날이 좋으니 산에 꽃구경이나 다녀오십시다. 떨리는 목소리로 거짓을 고할 때 노무는 마치 모든 것을 알고 있다는 듯 아니면 정말로 아무것도 모르는 나이처럼 해맑게 웃으며 고개를 끄덕였다. 오냐, 내 아들이 가자는데 어딘들 못 가겠느냐. 이 늙은이가 호강을 누리는구나. 그 말 한마디가 돌석의 가슴을 난도질했지만 이미 시위를 떠난 화살이었다. 그렇게 그는 어머니를 업고 자신의 양심을 묻으러 산을 올랐던 것이다. 다시 현재로 돌아와 산을 내려오는 돌석의 발걸음은 점점 더 무거워졌다. 도망치듯 뛰어내려왔음에도 불구하고 산 중턱을 벗어나지 못하고 있었다. 땀으로 범벅이 된 옷이 차가운 밤바람에 식으면서 한기가 뼛속까지 스며들었다. 문득 길가의 바위에 걸터 앉아 숨을 고르던 돌석의 눈에 낯익은 풍경이 들어왔다. 그곳은 어릴 적 어머니의 손을 잡고 숲이었다. 당시에도 살림은 넉넉지 않았으나 어머니는 치마폭에 가득 준 도토리를 보며 우리 아들 묵 씌워주면 배불리 먹겠구나 하며 환하게 웃으셨었다. 그때
어머니가 주머니에서 꺼내준 찐 감자 반쪽의 맛이 입안에 감도는 듯했다. 당신은 배가 고파 물로 배를 채우면서도 자식 입에 들어가는 것만 봐도 배가 부르다 하셨던 어머니였다. 되살아나자 돌석은 가슴을 쥐어뜯으며 괴로워했다. 어머니, 제가 죽일 놈입니다. 제가 짐승만도 못한 놈입니다. 하지만 돌석은 다시 일어섰다. 집에서 기다리고 있을 아이들의 굶주린 눈망울이 떠올랐기 때문이다. 아니야, 나는 가장이야. 식구들을 살려야 해. 어머니도 이해하실 거야. 아니, 용서하지 않으셔도 좋아. 지옥불에 떨어지는 건 나 하나로 좋게. 그는 억지로 마음을 다잡으며 다시 발걸음을 옮겼다. 어둠은 점점 더 짙게 산짐승들의 울음소리가 가까워지고 바람소리는 더욱 거세져 마치 귀곡성처럼 들려왔다. 두려움이 엄습했지만 돌석은 그 두려움보다 더 큰 절망을 안고 비틀거리며 내려갔다. 발을 헛디뎌 몇 번이나 굴러떨어질 뻔했으나 그는 악착같이 중심을 잡았다. 지금 여기서 쓰러지면 집에 있는 식구들도 다 죽는다는 생각뿐이었다. 그때였다. 덤불을 헤치고 나오던 돌석의 발끝에 다시금 희끗한 무언가가 채였다. 아까 얼핏 보았던 하얀 꽃잎들이었다. 처음에는 그저 바람에 날려온 것이라 생각했으나 자세히 보니 그것은 인위적으로 누군가 입으로 놓아둔 것처럼 일정한 간격으로 이어져 있었다. 어둠 속에서도 은은하게 빛을 발하는 그 하얀 꽃잎들은 마치 길잡이 등불처럼 산 아래쪽을 향해 있었다. 돌석은 홀린 듯 그 꽃잎을 따라 걸음을 옮겼다. 밟지 않으려 조심스레 발을 튀기며 자세히 들여다보니 그것은 철 진한 진달래꽃도 아니요 찔레꽃도 아니었다. 그것은 노모가 입고 있던 낡은 초고리 동정의 손뭉치 같기도 하고 산길에 흔한 야생화 꽃잎을 정성스레 뜯어놓은 것 같기도 했다. 뇌리를 스치는 불길한 예감에 돌석의 심장이 쿵쿵 뛰기 시작했다. 이 깊은 산 중에 누가 이런 표식을 남겼단 말인가? 사냥꾼의 표식인가? 아니면 산신령의 조화인가? 돌석은 떨리는 손으로 바닥에 떨어진 꽃잎 하나를 집어들었다. 아직 물기가 채 마르지 않은 생생한 꽃잎이었다. 손끝에 닿는 차가운 감촉이 전해지는 순간 돌석의 머릿속에 번개 같은 깨달음이 스쳐 지나갔다. 산을 오를 때 등 뒤에서 들려오던 부스럭거리는 소리, 나뭇가지를 꺾는 소리인 줄 알았고 그저 노모가 자세를 고쳐 앉느라 내는 소리인 줄만 알았다. 하지만 그것은 단순한 부스럭거림이 아니었다. 돌석의 눈이 공포와 경악으로 크게 확장되었다. 설마. 그는 믿고 싶지 않은 진실을 확인하기 위해 미친 사람처럼 바닥을 훑으며 왔던 길을 다시 거슬러 올라가 보기 시작했다. 꽃잎은 드문드문. 그러나 끊어지지 않고 계속해서 위쪽으로 그가 어머니를 버리고 온 그 비정한 장소로 이어져 있었다. 돌석의 호흡이 가빠졌다. 이것은 단순한 꽃잎이 아니었다. 앞이 잘 보이지 않는 노모가 아들의 등 뒤에 엎여 산을 오르는 내내 손을 뻗어 닿는 대로 뜯어낸 핏빛 차량의 증거였다. 험한 산길을 내려갈 아들이 혹여나 길을 잃을까, 어둠 속에서 헤매다 다치지는 않을까 염려하여 당신의 생명이 끝나는 그 순간까지도 오직 자식의 안위만을 걱정하며 남긴 배려였다. 돌석은 손에 쥔 꽃잎을 으스러지게 쥐었다. 손바닥에서 느껴지는 꽃물의 촉촉함이 마치 어머니의 피눈물처럼 느껴졌다. 입 밖으로 나오지 못한 비명이 목구멍을 타고 흘러내렸다. 그는 자신이 무슨 짓을 저질렀는지, 그 무게가 얼마나 엄청난 것인지
뼈저리게 실감하기 시작했다. 가난이, 흉년, 어머니의 사랑은 그 짐승 같은 아들마저도 끝까지 품어안고 있었던 것이다. 돌석은 그 자리에 못 박힌 듯 멈춰 서서 손에 쥔 하얀 손뭉치와 꽃잎을 번갈아 바라보며 전신을 부들부들 떨었다. 그것은 단순한 산길의 표식이 아니었다. 그것은 어머니가 입고 있던 낡은 무명, 저고리의 깃을 뜯어낸 솜이었고 손이 잡히는 대로 쥐어뜯은 진달래의 마른 가지와 잎사귀들이었다. 이게 어찌? 돌석의 입 새어나왔다. 눈이 어두워 앞을 제대로 보지 못하는 노모가 아들의 등 뒤에 엎여 산을 오르는 내내 그 앙상하고 거친 손으로 더듬더듬거리며 남긴 흔적들이었다. 칠흑 같은 어둠 속에서 아들이 혹여나 길을 잃을까, 험한 산길을 내려가다 발을 헛디딜까 염려하여 당신의 살을 깎아내는 심정으로 하나하나 뜯어뿌린 핏빛 사랑의 증거였던 것이다. 돌석의 외리의 산을 오를 때 들렸던 미세한 소리들이 주마등처럼 스쳐 지나갔다. 집, 집. 그것은 나뭇가지가 스치는 소리가 아니었다. 어머니가 당신의 옷을 찢고 손톱이 빠지도록 나무 껍질을 긁어 표식을 남기는 소리였다. 아들은 어미를 버리러 가는 길이었건만 어미는 죽으러 가는 그 길 위에서도 살아서 돌아갈 자식의 안위만을 걱정하고 있었던 것이다. 이 얼마나 끔찍하고도 위대한 사랑이란 말인가. 돌석의 심장이 천갈래만 갈래로 찢어지는 듯한 통증에 휩싸였다. 어머니, 돌석은 짐승처럼 울부짖으며 땅을 치고 통곡했다. 그의 비명은 고요한 산중을 뒤흔들며 메아리 쳤으나 돌아오는 것은 싸늘한 바람소리뿐이었다. 무릎을 꿇은 돌석의 눈에서 피눈물이 뚝뚝 떨어져 하얀 손뭉치를 붉게 물들였다. 내가 미쳤지. 내가 돌았지. 천하의 벼락 맞을 놈이 바로 나로구나. 짐승도 제어미는 달을 쓰고 어찌 이런 패륜을 저질렀단 말인가. 돌석은 자신의 머리카락을 쥐어뜯으며 흙바닥에 이마를 지식였다. 이마에서 흐른 피가 눈물과 섞여 범벅이 되었지만 육신의 고통 따위는 느껴지지도 않았다. 가난이 아무리 지독하다 한들, 굶주림이 아무리 무섭다 한들, 천륜을 끊어내는 칼날이 될 수는 없었다. 그는 자신이 합리화했던 모든 변명 추악한 것이었는지 뼈저리게 깨달았다. 아내의 독촉도, 자식들의 굶주림도, 흉년의 고통도, 어머니의 이 숭고한 사랑 앞에서는 핑계조차 될 수 없었다. 돌석은 숨이 넘어갈 듯 헐떡이며 바닥을 기었다. 눈앞에 펼쳐진 하얀 꽃길은 그에게 집으로 가는 길이 아니라 다시 사람의 길로 돌아오라는 어머니의 피 맺힌 절규처럼 보였다. 돌석은 벌떡 일어났다. 다리에 힘이 풀려 몇 번이나 비틀거렸지만 그는 이를 악물고 몸을 돌렸다. 산을 내려오던 길을 다시 거슬러 올라가야 했다. 어머니, 어머니, 제가 갑니다. 이 불효자식이 다시 갑니다. 그는 미친 사람처럼 소리를 지르며 어둠 속의 산길을 내달리기 시작했다. 내려올 때보다 몇 배는 더 힘겨운 오르막길이었지만 돌석의 발걸음 안았다. 가시덤불이 살을 파고들고 날카로운 돌부리가 발톱을 깨뜨렸지만 그는 아픔을 느낄 겨를조차 없었다. 오직 어머니가 계신 그곳, 자신이 어머니를 버리고 도망친 그 죄악의 장소로 돌아가야 한다는 일념뿐이었다. 늑대 울음소리가 가까워지고 있었고 밤안개가 자욱하게 깔려 시야를 가렸지만 돌석은 바닥에 떨어진 하얀 소뭉치들을 등대 삼아 둘, 셋, 어머니가 남긴 흔적을 하나씩 발견할 때마다 돌석의 가슴은 난도질 당하는 듯 아팠다. 이 흔적들이 끊어지는 곳에 어머니가 계실 것이었다.
제발 살아만 계셨다오. 제발 짐승의 밥이 되지만 말아다오. 돌석은 마음속으로 빌고 또 빌었다. 산 중턱을 넘어설 무렵 돌석의 숨소리는 턱 밑까지 차올랐고 심장은 터질 듯이 요동쳤다. 그러나 그는 쉴 수가 없었다. 잠시라도 지체했다가는 영영 어머니를 보지 못할 것 같은 불길한 예감이 그를 채찍질했다. 그는 네 발로 기어서라도 올라가겠다는 듯이 땅을 짚으며 허우적거렸다. 그때였다. 저 멀리 희미한 달빛 아래 거무스름한 형체가 눈에 들어왔다. 어머니를 내려놓았던 바로 그 바위 밑이었다. 돌석의 심장이 철렁 내려앉았다. 혹시 늦은 것은 아닐까? 이미 산짐승이 채가지는 않았을까? 그는 숨조차 제대로 쉬지 못한 채 떨리는 다리를 이끌고 그 형체 쪽으로 다가갔다. 가까이 다가갈수록 그 형체는 점점 또렷해졌다. 웅크리고 앉아있는 작고 왜소한 몸집, 낡은 치마저 고리를 입은 채 추위에 떨고 있는 그 모습은 틀림없는 그의 어머니였다. 어머니는 차가운 바위에 몸을 기댄 채 아들이 내려간 쪽을 하염없이 바라보고 있었다. 어머니. 돌석의 입에서 갈라진 목소리가 새어나왔다. 그 소리에 웅크리고 있던 노모의 어깨가 움찔했다. 노모는 천천히 고개를 돌려 소리나는 쪽을 바라보았다. 흐릿한 눈동자가 어둠 속에서 아들의 형상을 찾으려 애쓰고 있었다. 누구냐? 산짐승이냐? 아니면 우리 돌석이냐? 노모의 목소리는 힘없이 떨리고 있었으나 그 안에는 두려움보다 반가움이 더 짙게 배어 있었다. 돌석은 그 자리에 털썩 주저앉으며 무릎으로 기어가 어머니의 치마폭을 붙잡았다. 어머니, 접니다. 이 죽일 놈의 자식 돌석이가 왔습니다. 돌석은 어머니의 무릎에 얼굴을 묻고 오열했다. 그의 뜨거운 눈물이 어머니의 차가운 치마를 적셨다. 노모는 잠시 멍하니 있다가 거칠어진 손을 들어 아들의 머리를 쓰다듬었다. 돌석이냐? 정말 내 아들 돌석이냐? 아이고, 이 밤중에 어쩐 일이냐? 길을 잃었느냐? 아니면 무엇을 두고 가서 다시 왔느냐? 노모의 말은 돌석의 가슴을 한 번 더 후벼 팠다. 어머니는 당신이 버려졌다는 사실을 알면서도 아들이 다시 돌아온 것을 나무라기는커녕 혹여나 길을 잃었을까? 무언가 잃어버린 것은 아닐까 걱정하고 있었던 것이다. 이 얼마나 바보 같은 사랑인가. 이 얼마나 무모한 모성인가. 돌석은 고개를 들어 어머니의 얼굴을 바라보았다. 달빛에 비친 어머니의 얼굴은 평온하기 그지없었다. 마치 죽음을 받아들인 성자처럼 혹은 자식을 위해 모든 것을 내어준 보살처럼 온화한 미소를 짓고 있었다. 어머니, 제가 잘못했습니다. 제가 배신에 홀렸나 봅니다. 죽을 죄를 지었습니다. 제발 용서해 주세요. 다시 집으로 가십시다. 제 등에 업히세요. 돌석은 울먹이며 어머니의 손을 잡았다. 어머니의 손은 얼음장처럼 차가웠으나 온기만큼은 뜨거웠다. 노모는 고개를 가로저으며 씁쓸한 미소를 지었다. 아니다 돌석아. 나는 여기가 좋다. 네 처자식이 굶고 있는데 늙은 내가 가서 짐이 되면 쓰겠느냐. 나는 여기서 조용히 가련다. 너는 어서 내려가거라. 날이 더 어두워지면 위험하다. 아닙니다. 절대 아닙니다. 제가 어머니를 두고 가면 사람이 아닙니다. 굶어 죽어도 같이 죽고 살아도 같이 살아야지요. 어머니 없이는 저도 못 삽니다. 돌석은 단호하게 고개를 저으며 어머니를 억지로 일으켜 세우려 했다. 그러나 노모는 완강하게 버텼다. 이놈아, 내 말 들어라. 애미 마음을 그리도 모르느냐. 네가 살아야 나도 산다. 네 자식들이 내 피가 이어진다.
나는 이미 살 만큼 살았다. 어서 가라. 노모가 처음으로 목소리를 높여 호통을 쳤다. 하지만 도희석은 물러서지 않았다. 그는 이제 알았다. 굶주림보다 더 무서운 것은 평생을 짊어지고 가야 할 죄책감이며 죽음보다 더 두려운 것은 어머니를 잃는 슬픔이라는 것을. 도희석은 어머니 앞에 무릎을 꿇고 어머니를 올려다보았다. 어머니, 정 안 가시겠다면 저도 여기서 죽겠습니다. 어머니 곁에서 얼어 죽든 굶어 죽든 끝까지 함께 하겠습니다. 저 혼자 살아서 지옥 같은 세상을 사느니 차라리 어머니 품에서 죽는 게 낫습니다. 돌석의 완강한 태도에 노모의 눈시울이 붉어졌다. 자식 이기는 부모 없다 했던가. 노모는 한참 동안 아들을 바라보다가 떨리는 손으로 아들의 눈물을 닦아주었다. 미련한 놈, 참으로 미련한 놈이로구나. 그래, 알았다. 내 뜻이 좀 그러하다면, 네, 어찌하겠느냐. 같이 가자꾸나. 죽이 되든 밥이 되든 우리 식구끼리 뭉쳐보자꾸나. 돌석은 안도의 한숨을 내쉬며 다시 어머니를 등 뒤에 업었다. 어머니의 몸은 아까보다 더 가볍게 느껴졌지만 그 무게가 주는 의미는 태산보다 더 무거웠다. 그것은 생명의 무게였고 사랑의 무게였으며 돌석이 평생 갚아도 모자랄 은혜의 무게였다. 돌석은 지게를 짊어지고 다시 일어섰다. 다리에 힘이 솟구쳤다. 가슴 속에는 뜨거운 불덩이가 타오르고 있었다. 그것은 효심이자 삶에 대한 새로운 의지였다. 어머니, 꽉 잡으세요. 이제 내려갑니다. 집에 가서 따뜻한 물 한 그릇 드시고 푹 주무세요. 내일은 제가 어떻게든 쌀을 구해 오겠습니다. 산삼이라도 캐고 짐승이라도 잡아서 어머니 배불리 해드릴 겁니다. 돌석은 씩씩하게 말하며 발걸음을 옮겼다. 어둠은 여전히 짙었지만 돌석의 눈에는 어머니가 뿌려놓은 하얀 손뭉치들이 별빛처럼 하산길이 아니었다. 그것은 죽음의 구렁텅이에서 삶으로 돌아가는 길이었고 짐승의 길에서 다시 인간의 길로 복귀하는 성스러운 의식과도 같았다. 돌석은 맹세했다. 다시는 어머니를 놓지 않겠노라고. 그 어떤 시련이 닥쳐와도 어머니를 지키겠노라고. 차가운 밤바람이 불어왔지만 등 뒤에서 전해지는 어머니의 체온은 그 무엇보다 따뜻했다. 산을 내려가는 돌석 힘찼고 그 발자국마다 깊은 후회와 새로운 희망이 동시에 새겨지고 있었다. 돌석이 어머니를 업고 마을 어귀에 다다랐을 때 동쪽 하늘이 붉게 물들며 여명이 밝아오고 있었다. 밤새도록 산을 헤맨 탓에 몰골은 엉망이었고 울은 찢겨나갔지만 돌석의 눈빛만은 현명하게 빛나고 있었다. 마을은 쥐 죽은 듯 조용했고 간간히 닭 울음소리만이 들려왔다. 돌석은 심호흡을 하며 자신의 집을 바라보았다. 이제 또 다른 싸움이 시작될 것이었다. 아내의 원망과 굶주린 자식들의 보채는 소리를 견뎌야 할 것이고 마을 사람들의 수군거림도 감내해야 할 것이다. 하지만 돌석은 두렵지 않았다. 등 뒤에 어머니가 계시니까. 어머니의 그 위대한 사랑을 확인했으니까. 그는 대문을 박차고 들어갈 각오를 다졌다. 그때 돌석의 주머니 속에서 무언가 묵직한 것이 손에 잡혔다. 산에서 어머니를 업을 때 어머니가 쥐어 것이었다. 돌석은 그것을 꺼내보았다. 그것은 흙투성이가 된 못생긴 나무 뿌리였다. 아니, 자세히 보니 그것은 평범한 나무 뿌리가 아니었다. 은은한 향기가 코끝을 찌르는 그것은 다름 아닌 귀하디귀한 산삼이었다. 노모가 산에 버려져
홀로 떨고 있을 때 우연히 손에 잡힌 것을 캔 것이었다. 돌석의 눈이 휘둥그레졌다. 감동한 산신령의 조화인가. 삐걱거리는 살인문 소리가 새벽의 정적을 날카롭게 갈랐다. 밤새 뜬 눈으로 지새웠는지 퀭한 눈을 한 아내가 부엌에서 뛰쳐나왔는데 그녀의 눈은 공포와 절망으로 뒤덮여 있었다. 지게에 여전히 엎여있는 시어머니를 본 아내의 얼굴이 순식간에 흑빛으로 변하더니 이내 다리에 힘이 풀린 듯 마당에 주저앉았다. 여보, 당신, 이게 식구를 다 죽이려고 작정한 겁니까? 아내의 목소리는 분노라기보다는 체념에 가까운 비명이었다. 그녀는 땀을 치며 통곡하기 시작했는데 그 소리가 어찌나 처절하던지 자다 깬 아이들마저 방문을 열고 나와 멍하니 그 광경을 지켜보았다. 노모는 면목이 없다는 듯 고개를 푹 숙인 채 아들의 등 뒤에서 내려오려 하지 않았고 그저 미안하다. 애미가 죽지 못해. 미안하다. 라는 말만 되뇌었다. 그 모습에 돌석의 가슴은 다시 한번 찢겨나가는 듯했으나 그는 이를 악물고 아내에게 다가가 품속에서 무언가를 꺼내들었다. 그것은 흙이 잔뜩 묻은 그러나 기이한 서기를 내뿜는 산삼이었다. 여보, 울지 말고 이걸 보시오. 어머니가 우리를 살리셨어. 아내는 눈물 범벅이 된 얼굴로 돌석이 내민 것을 멍하니 바라보았다. 처음에는 그저 마른 나무 뿌리인 줄 알았으나 코끝을 스치는 그 극극하고도 강렬한 향기에 그녀의 눈동자가 흔들리기 시작했다. 이건? 아내는 떨리는 손으로 산삼을 받아들었다. 평생 구경조차 하기 힘든 좋기 100년은 묵어 보이는 천종 산삼이었다. 어머니가 산에서 추위에 떨면서도 이 못난 자식을 기다리며 손에 쥐고 계셨던 거야. 하늘이 어머니의 효심에 감복하여 내리신 거란 말이오. 돌석의 외침에 아내는 산삼을 가슴에 품고 오열했다. 자신이 죽이려 했던 시어머니가 도리어 집안을 살릴 동아줄을 쥐어주었다는 사실이 그녀의 가슴을 쇠망치로 내리치는 듯했다. 노모는 그제야 지게에서 내려와 며느리의 손을 잡으며 쉰 목소리로 말했다. 아가, 울지 마라. 다 내 죄다. 내가 너희를 힘들게 했구나. 우리 삼을 팔아 아이들 배불리 먹이자꾸나. 그 말에 아내는 시어머니의 발 아래 엎드려 사죄의 눈물을 쏟아냈다. 어머니, 제가 죽일 년입니다. 용서하지 마세요. 저를 때려 죽여도 시원치 않을 년입니다. 날이 밝자마자 돌석은 산삼을 헝겊에 조심스레 싸서 읍내 장터로 향했다. 굶주린 가족을 살리려면 한시가 급했다. 읍내로 가는 신비길은 멀고도 험했으나 돌석의 발걸음은 구름을 밟는 듯 가벼웠다. 장터는 아침부터 북적거렸는데 흉년이라 곡식을 구하려는 사람들의 아우성과 고함으로 아수라장이었다. 돌석은 약재상이 즐비한 골목으로 들어섰다. 보이는 약재상. 만경당. 앞에 멈춰선 돌석은 심호흡을 한번 크게 하고 안으로 들어갔다. 주인 배가 남산만하게 나온 중년 사내로 기름진 얼굴에 탐욕스러운 눈빛을 하고 있었다. 그는 남루한 행색의 돌석을 위아래로 훑어보더니 귀찮다는 듯 손을 휘저었다. 거짓골을 하고 웬일인가? 동냥을 하려거든 저기 굴하지 않고 품속의 헝겊을 탁자 위에 올려놓았다. 동냥을 하러 온 것이 아닙니다. 귀한 물건을 팔러 왔습니다. 돌석이 떨리는 손으로 헝겊을 펼치자 약재상 안의 공기가 일순간 멈춘 듯했다. 흙 물은 산삼의 자태가 드러나자 주인의 눈이 튀어나올 듯 커졌다. 그는 재빨리 주위를 살피더니 짐짓 아무렇지 않은 척 헛기침을 하며
산삼을 집어들었다. 어디 보자. 뿌리가 제법 굵긴 하나. 모양이 영 좋지 않고 잔뿌리 그냥 산도라지 변종일세. 주인은 능청스럽게 거짓말을 늘어놓으며 산삼을 폄하하기 시작했다. 그는 돌석이 산삼의 가치를 모르는 무지한 농사꾼이라 여기고 헐값에 가로채려는 속셈이었다. 자, 여기 쌀 한 가마니 값을 쳐줄 테니 두고 가게. 이 정도면 자네 같은 촌놈에게는 감지덕지한 돈 아닌가? 주인은 엽전 꾸러미 하나를 툭 던지며 거만하게 말했다. 기가 막혔다. 아무리 자신이 무식하다 하나 이 산삼에서 뿜어져 나오는 영험한 기운을 모를 리 없었다. 게다가 어머니가 목숨과 바꾼 귀한 물건이 아니던가. 무슨 소립니까? 이건 천종산삼입니다. 아무리 못 받아도 쌀 100가마니는 좋게 받을 물건입니다. 사람을 뭘로 보고 사기를 치려십니까? 돌석이 버럭 소리를 지르며 산삼을 도로 뺏으려 하자 주인은 표정을 싹 바꾸며 험상궂은 하인들을 불렀다. 이놈이 어디서 행패냐? 가짜 도라지를 들고 와서 사기를 치려는 놈은 내 놈이 아니냐? 여봐라, 이놈을 다 끌어내고 저 물건을 압수해라. 주인의 고함 소리에 덩치 큰 하인들이 우르르 몰려나와 돌석을 에워쌌다. 돌석은 산삼을 품에 안고 필사적으로 저항했으나 중과 부적이었다. 하인들의 주먹과 발길질이 돌석의 몸에 비오듯 쏟아졌다. 안 돼, 이건 우리 어머니 목숨이야. 내 자식들 밥줄이라고. 돌석은 피투성이가 된 채로 울부짖었지만 장터사람 인심 탓인지 누구 하나 나서서 도와주는 이가 없었다. 억울함과 분통함에 돌석의 눈앞이 캄캄해졌다. 이대로 산삼을 빼앗기고 쫓겨난다면 기다리는 가족들은 모두 굶어 죽을 것이 뻔했다. 그때였다. 멈추어라. 대낮에 관아 앞에서 무슨 소란이냐. 우렁찬 호통 소리가 장터를 쩌렁쩌렁 울렸다. 하인들의 손길이 멈추고 사람들의 시선이 한 곳으로 쏠렸다. 그곳에는 화려한 관복을 입은 사또가 행차를 멈추고 말 위에서 그들을 내려다보고 있었다. 사또 옆에는 백발이 성성한 노인 의원이었다. 약재상 주인은 사색이 되어 넙죽 엎드렸다. 사또나리, 이 미천한 놈이 가짜 약재를 들고 와 행패를 부리기에 혼을 내주고 있었습니다. 주인은 뻔뻔하게 거짓말을 늘어놓았으나 사또의 날카로운 눈매는 이미 상황을 간파한 듯했다. 사또는 말에서 내려 돌석에게 다가갔다. 이보게, 그 품에 아는 것을 내게 보여줄 수 있겠는가? 사또의 부드러운 목소리에 돌석은 찢어진 옷자락 사이로 조심스레 산삼을 꺼내 보였다. 피와 흙이 섞여 엉망이 되었지만 산삼의 영롱한 빛깔은 여전했다. 옆에 있던 노회원이 눈을 크게 뜨고 다가와 산삼을 살폈다. 그의 손이 가늘게 떨렸다. 이것은 실로 귀한 물건이로군요. 500년은 좋게 묵은 동자삼입니다. 죽어가는 사람도 살린다는 전설 속의 영약입니다. 의원의 감탄에 구경꾼들 사이에서 탄성이 터져나왔다. 약재상 주인은 얼굴이 하얗게 질려 부들부들 떨고 있었다. 사또는 물었다. 이 귀한 것을 어디서 얻었느냐? 내 행색을 보아하니 10만이는 아닌 듯한데. 쇠석은 무릎을 꿇고 눈물을 흘리며 지난밤 있었던 일을 고했다. 흉년의 고통, 어머니를 지게에 지고 산으로 갔던 일, 어머니가 뿌려놓은 하얀 꽃길, 그리고 다시 돌아가 어머니를 모시고 내려오다 이 산삼을 얻게 된 사연까지 돌석의 이야기가 이어지는 동안 뜻 조용해졌다. 구경꾼들의 눈시울이 붉어졌고 여기저기서
훌쩍이는 소리가 들려왔다. 심지어 돌석을 때리던 하인들마저 고개를 숙이고 눈물을 훔쳤다. 이야기를 다 들은 사또는 깊은 한숨을 내쉬며 하늘을 올려다보았다. 하늘이 무심치 않다더니 그 말이 헛되지 않구나. 너의 효심이 하늘에 닿아 산신령이 이 귀한 산삼을 내어준 것이다. 이는 단순한 약초가 아니라 하늘이 내린 효어쇼, 마츠, 증표로다. 사또는 엄한 눈빛으로 약재상 주인을 노려보았다. 네 이놈, 너는 돈에 눈이 멀어. 귀한 영물을 가로채려 했으니 그 죄가 10,000번 죽어 마땅하다. 여봐라, 저놈을 당장 평틀에 묻고 곤장 100대를 쳐라. 그리고 이 가게의 모든 재산을 몰수하여 흉년에 굶주린 백성들에게 나누어 주도록 하라. 사또의 추상 같은 판결에 약재상 주인은 비명 한 번 지르지 못하고 포졸들에게 끌려갔다. 장터 사람들은 처벌받는 통쾌한 광경에 돌석의 가슴속에 맺혔던 응어리가 눈 녹듯 사라졌다. 사또는 옆에 있던 의원에게 산삼을 건네며 말했다. 의원, 이 산삼의 값을 정직하게 매겨주게. 내가 관아의 곳간을 열어서라도 이 효자에게 합당한 값을 치러주겠네. 의원은 고개를 끄덕이며 산삼을 받아들었다. 이 정도 물건이면 쌀 500가마니와 비단 100피를 주어도 아깝지 않습니다. 아니, 값을 매길 수 없는 보물입니다. 사또는 즉시 관아의 이방을 불러 명했다. 들었느냐? 당장 관아의 창고를 열어 쌀 500가마니와 비단, 그리고 고기와 생선을 수레에 실어 이 사람의 집으로 보내라. 또한 이 효자의 이야기를 방방곡곡에 알리고 누구든 부모를 공경하지 않는 자는 엄벌에 처할 것임을 공포하라. 돌석은 꿈만 같은 상황에 어쩔 줄 몰라 하며 땅에 머리를 지시겼다. 사또나리, 감사합니다. 죽을 때까지 은혜를 잊지 않겠습니다. 돌석의 통곡은 기쁨과 감사의 눈물이 되어 장터 바닥을 적셨다. 장터 사람들은 돌석을 애워싸고 박수를 보냈다. 불과 반나절 전만 해도 폐륜을 저지르려던 죄인이 이제는 온 고을이 칭송하는 효자가 되어 있었다. 그러나 돌석은 그 칭송이 부끄러웠다. 이 모든 것은 자신이 잘해서가 아니라 오로지 어머니의 희생과 사랑 덕분임을 뼈저리게 알고 있었기 때문이다. 그는 사또가 내어준 수레에 쌀과 고기를 가득 싣고 집으로 향했다. 돌아가는 길, 마을 입구에 들어서자 동네 사람들이 모두 나와 그를 맞이했다. 평소 그를 손가락질하던 사람들, 흉년에 인심이 사나워져 서로를 헐뜯던 이웃들이 모두 고개를 숙이며 부끄러워했다. 돌석의 이야기는 단순한 횡재수가 아니었다. 그것은 짐승처럼 변해가던 사람들의 마음에 다시금 인간의 도리를 심어주는 경종이었다. 병공이야. 대문이 열리고 아내와 아이들이 뛰쳐나왔다. 그리고 그 뒤로 낡은 지팡이를 짚은 노모가 환한 미소를 지으며 서 있었다. 어머니, 제가 왔습니다. 어머니가 우리를 살리셨습니다. 돌석은 어머니를 끌어안고 엉엉 울었다. 노모는 주름진 손으로 아들의 등을 토닥였다. 오냐, 고생했다. 내 새끼 참으로 고생했다. 그날 저녁 돌석의 집 굴뚝에서는 몇 년 만에 하얀 연기가 피어올랐다. 고기 굽는 냄새와 밥 짓는 냄새가 온 마을에 퍼져나갔다. 돌석은 마을 사람들을 모아 잔치를 벌였다. 굶주린 이웃들에게 쌀을 나누어주고 고기국을 대접했다. 사람들은 배를 채우며 돌석의 효심을 칭송했고 다시는 부모를 버리는 악습을 따르지 않겠다고 맹세했다. 돌석의 집 마당은 웃음소리로 가득 찼으나 돌석은 홀로 뒷마당 장독대 뒤에 숨어 밤하늘을 올려다보았다.
하늘에는 어머니가 산길에 뿌려놓았던 하얀 꽃잎들처럼 수많은 별이 반짝이고 있었다. 그는 가슴속 깊이 다짐했다. 이 풍요로움에 취해 지난밤의 그 뼈아픈 교훈을 결코 잊지 않겠노라고. 어머니가 남겨준 그 하얀 꽃길을 평생 가슴에 새기고 살아가겠노라고. 세월은 유수와 같아 어느덧 돌석의 집 앞마당에도 따스한 봄볕이 들기 시작했다. 지난 겨울 그토록 모질게 불어닥쳤던 삭풍과 기근의 그림자는 온데간데 없이 사라지고 이제 그 자리에는 향긋한 밥 짓는 냄새와 아이들의 해맑은 웃음소리만이 가득 채워져 있었다. 돌석이 관아로부터 받은 포상과 산산판 돈으로 마련한 기와집은 마을에서 가장 으리으리 밤낮으로 활짝 열려 있어 배고픈 이가 찾아오면 언제든 따뜻한 국밥 한 그릇을 대접받고 갈 수 있었다. 돌석은 단순히 부자가 된 것이 아니라 가난 속에서도 잃지 말아야 할 인간의 도리가 무엇인지를 몸소 보여준 산증인이 되어 있었다. 사랑방에서는 글 읽는 소리가 낭낭하게 울려 퍼졌는데 이는 돌석이 훈장님을 모셔와 동네 아이들에게 효경을 가르치게 했기 때문이었다. 신체 발부 수지 부모, 셴티 저우디 셔지 부모라. 우리 몸은 부모에게서 받은 것이니 감히 훼손하지 않는 것이 효의 시작이니라. 아이들이 고사리 같은 손으로 책장을 넘기며 따라 읽는 소리는 돌석에게 세상 그 어떤 음악보다 아름답게 들려왔다. 안방의 풍경 또한 예전과는 사뭇 달랐다. 아랫목에는 비단 금침이 깔려 있었고 그 위에는 돌석의 노모가 마치 왕비라도 된 양 편안하게 앉아 손주들의 재롱을 보고 있었다. 며느리는 시어머니의 다리를 주무르며 연신 미소를 지어 보였는데 그 얼굴에는 지난날의 도끼와 서러움은 찾아볼 수 없었고 오직 깊은 참회와 감사만이 서려 있었다. 어느 날 밤 며느리는 시어머니의 발을 씻겨드리다가 참았던 눈물을 터뜨리며 말했다. 어머니, 제가 죽일 년입니다. 그때 제가 미쳐서 어머니를 산에 흑흑 천벌을 받아 마땅한 저를 어찌 이리도 따뜻하게 대해 주십니까? 며느리의 뜨거운 눈물이 시어머니의 발등을 적셨다. 노모는 굽은 손으로 며느리의 머리를 쓰다듬으며 온화하게 웃었다. 죄겠느냐. 네가 악해서가 아니라 새끼들 굶어 죽는 꼴을 볼 수 없어 그리한 것을 내 어찌 모르겠느냐. 나는 괜찮다. 이렇게 살아서 너희와 함께 따뜻한 밥을 먹으니 지난 고생은 다 꿈만 같구나. 시어머니의 넓은 아량에 며느리는 오열하며 그 품에 안겼고 그날 이후 고부간의 정은 친모녀 사이보다 더 깊어지게 되었다. 돌석은 곳간을 열어 마을의 가난한 이웃들을 구제하는 일에 앞장섰다. 흉년이 들 때마다 곡식을 풀어 굶어 죽는 이가 없게 하였고 병든 노인이 있는 집에는 약재를 보내어 돌보게 했다. 마을 사람들은 돌석을 살아있는 부처라 칭송하며 그가 지나갈 때면 모두 머리를 숙여 존경을 표했다. 예전에는 늙고 병든 부모를 짐스럽게 여겨 산에 버리는 고려장의 악습이 암암리에 행해졌으나 돌석의 이야기가 전설처럼 퍼져나간 뒤로는 그 누구도 감히 부모를 홀대하는 생각을 품지 못하게 되었다. 오히려 집집마다 부모를 공경하고 섬기는 것이 가문의 자랑이 되었고 마을 어귀에는 사또가 하사한 효자문회의 세워져 오고 가는 사람들에게 큰 교훈을 주었다. 돌석은 효자문을 바라볼 때마다 가슴이 벅차오르면서도 한편으로는 지난 날의 과오가 떠올라 몸 둘발을 몰라 했다. 이 모든 영광은 내 것이 아니라 오직 어머니의 피눈물 나는 사랑 덕분이다. 그는 스스로를 경계하며 더욱더 겸손하게 고개를 숙였다. 계절이 바뀌어 다시 산천이 울긋불긋한 단풍으로 물드는 가을이 찾아왔다.
돌석은 어머니에게 새 옷을 지어 입히고 지게가 아닌 가마를 대령했다. 어머니, 날이 좋으니 오늘은 진짜로 꽃구경을 가십시다. 이번에는 산 너머 절경을 보여드리겠습니다. 노모는 어린아이처럼 기뻐하며 아들의 손을 잡았다. 돌석은 어머니를 가마에 태우고 아내와 아이들을 앞세워 산에 올랐다. 그 산은 몇 년 전 돌석이 어머니를 버리려 했던 바로 그 산이었다. 하지만 이제 그 산길은 죽음으로 가는 길이 아니라 가족의 사랑을 확인하는 축복의 길이 되어 있었다. 산 중턱에 이르자 예전처럼 하얀 억새꽃이 만발하여 바람이 물결치고 있었다. 돌석은 가마를 멈추고 어머니를 부축하여 내리게 했다. 노모는 흐릿한 눈으로 하얗게 핀 억새박을 바라보며 감회에 젖었다. 아, 곱구나. 참으로 곱다. 그때는 이 꽃들이 내 수이처럼 보였는데 오늘 보니 마치 선녀의 옷자락 같구나. 돌석은 어머니를 업었다. 지게가 아닌 따뜻한 아들의 등판이었다. 어머니 기억나십니까? 제가 이 길을 오를 때 어머니가 저 뒤에서 꽃잎을 뜯어 뿌리셨지요. 제가 길을 잃을까봐. 돌석의 목소리가 미세하게 떨렸다. 노모는 아들의 등에 얼굴을 묻으며 조용히 고개를 끄덕였다. 기억나다마다. 내 새끼가 어두운 산길에서 넘어지면 어쩌나. 그 생각뿐이었다. 네가 나를 버리고 가는 길이라도 네가 무사히 돌아가기만을 바라는 것이 어미의 마음이다. 그 말을 들은 돌석의 아내와 아이들도 눈시울을 붉혔다. 돌석은 어머니를 업은 채 억새밭 사이를 천천히 걸었다. 어머니, 이제는 제가 어머니의 꽃길이 되어드리겠습니다. 남은 평생 어머니 가시는 길에 비단만 깔아드리고 꽃향기만 맡게 해드리겠습니다. 부디 오래오래 만수무강하십시오. 돌서의 맹세는 산메아리가 되어 골짜기마다 울려 퍼졌고 하늘에 떠있는 구름조차 잠시 멈추어 그 아름다운 광경을 지켜보는 듯했다. 산 정상에 올라 가족들은 준비해온 음식을 나누어 먹었다. 떡과 과일, 그리고 어머니가 좋아하시는 식혜까지 풍성하게 차려진 상을 앞에 두고 3대가 둘러앉아 웃음꽃을 피웠다. 손주가 할머니의 입에 곶감을 넣어드리고 며느리가 시어머니의 옷매무새를 고쳐주는 모습은 한 폭의 그림과도 같았다. 돌석은 그 평화로운 광경을 바라보며 지난날 자신이 저지르려 했던 끔찍한 죄악이 얼마나 어리석은 것이었는지를 다시금 뼈저리게 느꼈다. 만약 그때 어머니를 두고 내려왔다면 지금 이 행복은 결코 존재하지 않았을 것이다. 평생을 죄책감과 악몽 속에서 시달리다 비참하게 생을 마감했을 것이다. 효시엄의 부모를 위한 것이라 하지만 결국은 자신의 행복과 구원을 위한 것임을 그는 깨달았다. 부모가 계시기에 내가 있고 공경함으로써 내 삶의 뿌리가 튼튼해지는 법이었다. 세월은 흘러 노모는 천수를 누리고 90이 넘은 나이에 평온하게 눈을 감았다. 임종을 앞둔 날 노모는 돌석의 손을 꼭 잡고 마지막 유언을 남겼다. 돌석아, 고맙다. 너는 내게 최고의 아들이었다. 너 덕분에 내 말년이 참으로 행복했구나. 부디 너도 자식들에게 효도받고 행복하게 살다가 오너라. 노모는 예순 미소를 띤 채 마치 깊은 잠에 빠지 떠났다. 돌석은 어머니의 죽음 앞에서 땅을 치며 통곡했지만 그것은 회한의 눈물이 아니라 감사와 그리움의 눈물이었다. 장례는 온 마을 사람들의 애도 속에 성대하게 치러졌다. 상여가 나가는 길에는 만장이 끝도 없이 이어졌고 사람들은 하늘이 내린 효자의 어머니가 가신다 며 눈물로 배웅했다. 돌석은 어머니를 양지 바른 언덕에 모시고 그 묘소 주위에 하얀 진달래와
찔레꽃을 심었다. 봄이면 하얀 꽃들이 흐드러지게 피어나 마치 어머니가 살아생전 뿌려놓았던 그 사랑의 길처럼 묘소를 감싸 안았다. 어머니가 돌아가신 후에도 돌석은 변함없이 효의 도리를 다했다. 그는 매일 아침 어머니의 묘소를 찾아 문안 인사를 올렸고 자식들에게는 할머니의 이야기를 들려주며 효심을 심어주었다. 얘들아, 잘 듣거라. 부모의 사랑은 하늘보다 높고 바다보다 깊은 것이다. 내가 너희 할머니를 산에 버리려 했을 때도 할머니는 나를 위해 꽃길을 만드셨다. 그것이 부모 마음이다. 너희도 나중에 커서 부모가 되면 알게 될 것이다. 그 사랑을 잊지 말고 너희 자식들에게도 그 사랑을 전해주거라. 돌석의 가르침을 받고 자란 자식들은 모두 훌륭하게 성장하여 각자의 자리에서 부모를 공경하고 이웃을 사랑하는 덕망 높은 사람이 되었다. 돌석의 집안은 대대로 번창하였고 그의 이야기는 입에서 입으로 전해져 수백 년이 지난 지금까지도 사람들의 심금을 울리는 전설이 되었다. 어느 늦은 가을날 백발이 성성한 노인이 된 돌석은 지팡이를 짚고 홀로 산을 올랐다. 이제는 걷기조차 힘든 노고였지만 그의 눈빛만은 여전히 맑고 깊었다. 어머니의 묘소 앞에 다다른 돌석은 거친 숨을 몰아쉬며 비석을 어루만졌다. 비석에는 효열 부인 셜예프란 아드흐 와으라는 글귀가 선명하게 새겨져 있었다. 어머니, 저 왔습니다. 돌석은 묘소 앞에 앉아 바람에 흔들리는 하얀 억새꽃을 바라보았다. 바람이 불 때마다 꽃잎들이 흩날리며 마치 어머니의 손길처럼 그의 얼굴을 스치고 지나갔다. 돌석은 눈을 감고 지난 날을 회상했다. 등 뒤에 느껴지던 어머니의 체온, 귓가에 들리던 거친 숨소리, 그리고 어둠 속에서 빛나던 그 하얀 꽃길. 그 모든 기억, 주마등처럼 스쳐 지나갔다. 돌석의 입가에 평온한 미소가 번졌다. 그는 알 수 있었다. 죽음은 끝이 아니라 어머니와의 재회라는 것을. 지금과 전 길, 어두컴컴한 그 길목 어귀에서 어머니는 분명히 또다시 하얀 꽃잎을 뿌려놓고 기다리고 계실 것이다. 아들아, 여기다. 이리 오너라. 길 잃지 말고 조심히 오너라. 하고 손짓하며 말이다. 돌석은 지팡이를 내려놓고 어머니의 묘소에 편안하게 몸을 기댔다. 따스한 가을 햇살이 그의 전신을 감싸 안았고 어디선가 들려오는 산새 소리가 자장가처럼 그를 위로했다. 산 아래 마을에서는 저녁 짓는 연기가 평화롭게 피어오르고 있었고 세상은 온통 황금빛으로 물들어 있었다. 효, 샹항, 백행항, 응꼬, 하항, 효왕. 날리는 꽃잎 하나가 돌석의 무릎 위에 사뿐히 내려앉았다. 마치 어머니가 수고했다, 내 아들. 하며 토닥이는 손길처럼 따뜻하고 부드러웠다.